할렐루야. ハレルヤ皆さん 한 주간 평안하셨습니까? 1週間皆さん平安な心でお過ごしでしたか？ 저희 부부도 각자의 자리에서 분주한 시간을 보내고 있습니다. 私たち夫婦も今それぞれの持ち場で非常に今忙しく動いております。 마미 씨는 얼마 전에 한일 장애인 무용단 통역을 맡아서 수고한 뒤로 기침이 멈추지 않고 있습니다. 妻のマミさんは先日行われた日本と韓国の障害者舞踊団の奉仕にあたっており、その後ですね、ずっと咳が続いております。 저는 한국만화영상진흥원과 말씀드린 대로 계속 트러블이 있어서 그 해결을 위해서 열심히 움직이고 있습니다. そして私自身は韓国漫画映像振興会、以前から申しておりますこの団体との、問題を解決するにあたり、今多くの方々と出会いながら、少なからずストレスを毎日受けているような状態です。 제가 요즘에 뉴스에 나오고 또 정치가들을 지금 만나고 있습니다. 今実はですね、皆さんにお送りはしなかったのですが、先週韓国のニュースに出ました。そして各牧師もそのニュースに出ました。登場しました。 이 모든 것들이 저는 하나님께서 인도하시는 것이라고 생각하고 또 저를 하나님께서 사용하고 있다고 생각하고 열심히 움직이고 있습니다. この件において政治家ともお会いしていますが、これらすべてのことを今神様がすべて準備しておられたんだということを知ります。そして自分が今置かれていることも全部神様が今導いておられるということを感じています。 또 이제 힘들게 스트레스를 받는 것도 사실이니까 많은 기도가 필요합니다. でも神様が導かれるとは言っても、実際にやはりその大物たちとのその戦いになりますので、非常にストレスを受けています。ですから本当に今祈ってくださる方のお祈りを非常に必要としています。 저는 평범한 그리스도인의 삶과 많이 다른 것 같습니다. 僕はなんか本当にですね、こう静かに過ごしていくクリスチャンの生活と僕は随分違うような気がします。 저도 좀 평안하게 살고 싶은데요. 이렇게 하나님께서는 저에게 힘든 길을 가라고 하시는 것 같습니다. 正直僕だって本当に平安に穏やかに生きていけたらいいなって本当のことを言うとそのように思います。でも神様が僕にその見せてくださるものに対して戦わないといけないので、ちょっと辛い時もあります。 그래서 이번에 좀 마지막이라고 생각하고 이거 끝나면은 좀 평안하게 제 작품을 하면서 또 선교하면서 그렇게 지내고자 지금 기도하고 있습니다. 今が本当に大きな戦いだなと思っています。ですから今ある程度これをやり終えたら、自分は作品を作りながら、そして宣教活動にもっと集中できたら本当にいいなとそのように願っています。 근데 지금 하고 있는 것도 저는 선교라고 생각하고 있습니다. でも実際に今このように、不正を正して公に出すこのようなことも自分にとって宣教活動だと思っています。 지난주에는 제가 예배를 여러분과 드리지 않았기 때문에 저희 같은 교단에는 이 가까운 곳에 있는 한신교회에서 예배를 드렸습니다. 先週はですね、本当に皆さんとご一緒に礼拝をすることができなかったんですよね。そして私は結局一人で礼拝どうしようかなと考えた時に、私たちのこの教団の教会がこの近くにもあります。住んでいる地域の大きな教会です。そこに一人行くことにしました。 어디에서 예배를 드릴까 하고 기도했었는데 집에서 가깝기도 하고 또 거기 교회에 또 새로운 담임 목사님이 저하고 아는 분이어서 다녀왔습니다.
本当に先週一人で礼拝をするにあたり、ちょっとどこの教会に行こうかと非常に迷ったのですけれども、祈る中で自分たちが住んでいるこの地域の一番大きい大きい教会に、行きました。でそこの教会には各牧師が青年時代から非常に親しくしていたそのような方が今担任牧師としてその地域の私たちの教団の大きな教会にですね就任されました。そのこともあってご挨拶もあって行ってきました。그 새로 부임하신 양신 목사님은 저하고 말씀드린 대로 청년회 때부터 깊은 관계가 있고 이번에 새롭게 담임 목사로 부임해 오셔서요. 제가 인사도 드리고 또 예배도 함께 드리려고 갔습니다. 実際にこの先生は本当に各牧師が若い頃青年時代から知り合っているそのような関係でこのヤンシン牧師がこのソウルのこの阪神教会といいますが阪神教会に新しく就任されたということもあって、お祝いも兼ねてご挨拶に上がったわけです。 거기 사모님도 반갑게 맞아주시고 또 함께 식당에서 식사도 하고 또 그 목양실에서 함께 커피도 마시고 이야기 나누고 그리고 왔습니다. そしてヤンシン先生の奥様でおられる方とも本当に良い交わりができて、そしてご一緒に教会の食堂で食事をして、そして牧師室でですねコーヒーまでいただいて帰ってきたわけです。 그날 메시지가 저에게는 정말 하나님께서 주시는 말씀으로 가슴에 다가왔습니다. そしてこのヤンシン牧師がその日先週にメッセージされたその内容が実は私の心にものすごく深く迫ってきたのです。 부활하신 예수님께서 제자들에게 남기신 말씀 마태복음의 말씀으로 전했었는데요. 先週のメッセージはマタイの福音書からのメッセージでしたが、本当にこの十字架の死を終えてそして復活されたイエス様がこの弟子たちに残されたその言葉です。 그래서 결국에 우리들의 선교, 우리가 하는 선교는 우리가 하는 선교가 아니라 하나님이 하는 선교다라는 말씀입니다. 本当にそのメッセージを簡単に要約するならば一言です。宣教は私たちが行うものではない。神様ご自身が自らなさるものだということです。 그러니까 우리는 전도나 선교를 두려워하는 마음이 있는데 그런 마음이 결국은 자기의 선교라고 생각하기 때문에 잘 하지 못한다는 얘기입니다. 何か私たちが伝道しようとか宣教しないとって考えるときにまず一番初めに恐れというものが出てくるときがあります。でなぜこの恐れが出てくるのかというと伝道するにしても宣教するにしても私がやらないといけないって私の力でっていうそれがあるときに恐れというものがまず初めに出るんだということを感じました。 그러니까 선교나 전도라는 것은 내가 하는 게 아니라 성령님께서 하시는 것이라는 겁니다. つまり伝道であれ宣教であれこれは聖霊様がなさることです。 그래서 각자의 삶의 자리에서 전도나 선교를 해야 한다라고 말씀하셨습니다. でこのヤンシン牧師先生は最後にだからみんな今それぞれ置かれている人生のそれぞれの場所立場の中で伝道したり宣教すべきだとそのようにおっしゃったのです。 제가 있는 자리는 어디입니까? 만화 그리는 자리. じゃあ各牧師が今いる場所とはどこでしょうか。それはプロの作家たちが集まっているその漫画家のこの場所です。 그리고 또 오늘 예배 드리는 이 예배의 장소 사라의 집 교회와 예수님의 파레트 교회. そしてまた同時にこの今合同礼拝をしているこのイエス様のパレット教会、そして京都サラの家の教会、ここにも僕の立ち位置があるわけです。
그렇습니다. 우리의 신앙은 교회 안에서만 이루어지는 것이 아닙니다. つまり私たちが自分の立場を考えるときに教会だけ、教会の中だけということではないということですね。 우리가 살아가는 삶의 자리, 일하는 자리, 가정과 학교, 직장이 모두 하나님께서 보내신 선교의 현장이라는 것입니다. つまり私たちは今皆さんがまさに今生活しているその場所、またアルバイトやお仕事をする場所、家庭であり、また学校でもあります。職場、もうそのようなすべてのものが神様によって使わされた私たちの場所なのです。 그러니까 두려워하지 말고 복음을 전하라고 하신 것입니다. ですから恐れずに福音を語りなさいとおっしゃるのです。 우리가 전도를 하거나 선교를 할 때 두려워하는 마음이 어디에서 옵니까? 私たちが伝道しないといけない、宣教しないといけないと思うときに、まずはじめに何か恐れが来るのは一体なぜでしょうか？ 그건 선교하는 주체가 나라고 생각하기 때문에 그렇습니다. その宣教とか伝道とかいうときにですね、まず自分のことを中心に置いて考えるからです。 그러나 선교는 하나님께서 하시는 선교입니다. でも伝道であれ宣教というのは神が自らなさることです。 하나님께 맡기시기 바랍니다. だから皆さんが伝道するにしても宣教するにしても神様にこの委ねるということを覚えてください。 지난주에 출애굽기 19장을 함께 나누셨을 때인데요. 어떤 은혜를 받으셨는지 저는 무척 궁금합니다. 皆さんが先週19章、出エジプト記の19章を皆さんで分かち合いをされましたよね。本当に皆さんがその中からどのような思いをいただかれたのか、どのような感想があったのか、本当にですね、興味津々です。 제가 어제는 함께 하지는 못했지만 제가 이제 작성한 설교문을 여러분들에게 주고 여러분들과끼리 예배를 드리라고 이렇게 했습니다. 私が先週は事前に用意した簡単なメッセージのこの、言葉を皆さんにお送りして、その言葉を通してまた皆さんが共に交わってくださいというそのようなやり方でしたよね。 저는 기도만 했습니다. 私はその中で本当に先週はお祈りだけをしていました。 아무것도 염려하지 않고 하나님께서 여러분들에게 은혜를 주실 것이라고 기대하고 모두 맡겼습니다. 何のこの疑いとか恐れもなく、神様が先週皆さんを確実に導いてくださるというその平安がありました。 그래서 여러분들에게 어떤 말씀을 주셨는지 더 궁금합니다. ですから一人一人に神様がどのように感じるものを与えられたのか、本当にそういった意味で興味がありました。 일본에는 무목교회, 목사가 없는 교회들이 많이 있다고 합니다. 日本には無牧教会、いわゆる牧師先生がおられない教会というのを無牧教会と言いますよね。今これが本当に増えています。 목사가 없어서 교인들끼리 예배드리는 그런 교회들이 많이 있습니다. つまり牧師先生がおられなくなってしまって、それでも信徒さんたちだけで礼拝を捧げている教会も多々あります。 저는 목사가 있으면 좋다고 생각합니다. 교회에. もちろん僕は教会に牧師がいたらそれはそれで本当にいいことだと思います。 예전에 남미에서도 그 목사가 없는, 신부가 없는 가톨릭 교회에서요, 신부가 없는 성당이 많이 있었습니다. 実際に昔南アメリカにおきましては、カトリックですよね、大半が。そのカトリックの教会の中でいわゆる神父、牧師がいないそのようなカトリックの教会というものは南アメリカにたくさんあったそうです。 그래서 등장한 게 평신도 신학이었습니다. だからそこから生まれたのがいわゆる一般信徒の一般信徒の信仰、言ったらなんて言ったら一般信と神学というものが生まれました。
그래서 신부가 없는 성당에서 어떻게 성도들이 예배해야 하는가를 가지고 무척 고민했던 시대가 있었습니다. つまりその当時このいわゆる牧師とか、いわゆる神父さんがいないそのような中で信徒さんだけの中でどのように信仰を成長させていけばよいのかということで非常に多くの議論がなされたそのような時代があったのです。 물론 제가 말씀드린 대로 목사나 신부가 있어서 신앙 지도를 전문가가 해주면 더없이 좋습니다. もちろんですね、信徒とか神父さんとか牧師がいて、少しそのガイドラインを導いてくれるそういう指導者がいるのはそれが一番、いい安全だとは思います。 여러분 그런데 종말의 때 여러분들끼리 만약에 예배를 드린다면 거기에 성령님이 안 계실까요? 皆さんでも考えてみてください。この最後の時代、終末の時代に私たちもそのようにこの牧師とか神父がいないそのようなことになった時にですね、その時信徒さんたちだけで礼拝する時に聖霊様が働いてくださらないのでしょうか？ 예수님께서는 두세 사람이 모인 곳에 내가 너희와 함께 할 것이라고 약속하셨습니다. イエス様は私たちに2人3人集まるところに私も共にいると明確にそのようにおっしゃってくださいました。 그래서 여러분들이 예배 드리는 곳에 목사가 있든지 없든지 간에 성령님은 함께 하시고 거기에서 말씀을 가지고 교제하는 가운데 하나님께서 그 예배를 받으실 거라고 저는 믿습니다. ですからこのイエス様のお言葉に従うならばこの皆さんが2人3人でも集まってそのように礼拝をされるときにそこにはイエス様の霊、いわゆる聖霊様が働いて聖霊様が共に皆さんを導きそして皆様がその中で分かち合い祈るその全ての中に聖霊様が共におられるということです。 기성교회 길들여진 신앙인들이라면 이런 것에 대해 너무 두려운 마음을 가질지도 모르겠습니다. 本当にこれがいわゆる伝統的なキリスト教会の中で飼いならされてしまったと言ったら失礼ですが、飼いならされてしまったそのようなクリスチャンであるならばこのような礼拝をしなさいと言ったらものすごく怖いと思います。 그래서 요즘에 무목교회가 일본에서 많이 있다고 하는데 저는 그 단어조차도 마음에 들지 않습니다. で韓国ではこの日本の無牧教会について、よく問題視されますがでも実際僕としてはこの無牧教会という名前自体が気に入りません。 그렇게 아시고 여러분들 하나님께서 여러분들 한 사람 한 사람 축복하실 거라고 저는 믿습니다. どんな中にいても信徒というのは一人一人神から祝福をされる存在であるということです。だからそのように皆さんも考えてください。 출애굽기 20장은 성경 전체에서 매우 중요한 장이라고 할 수 있습니다. さて今日の箇所はもう本当に出エジプト記の中でも非常に要石になるような大切な場所ですね。 성경 전체를 아우르고 있는 장이 출애굽기 20장의 말씀입니다. この聖書全体を一つにまとめるとするならばやはりこの創世記20章を見ればいいと言われています。 바로 하나님께서 이스라엘 백성과 언약을 맺으시는 십계명을 주시는 장면이기 때문입니다. つまりここは神様がイスラエルの民と契約を結ぶそしてその契約が10回ですね。 그러나 우리는 십계명을 단순히 10가지 규칙으로만 이해해서는 안 됩니다. つまり私たちがこの10回というものを単なる10個のなんかルール10個の規約だそのように考えてはいけないということです。 예수님께서는 십계명의 핵심을 이렇게 짧게 정리해 주셨습니다. つまりイエス様はこの10回の本質を非常に短くコンパクトにまとめられました。 마태복음 22장 37절로 40절의 말씀입니다. それはマタイの福音書の22章37節から40節です。マタイによる福音書22章37節から40節です。マタイの22の37から40です。제가 읽으면 돼요?
내 마음을 다하고 목숨을 다하고 뜻을 다하여 주 너의 하나님을 사랑하라. 이것이 크고 첫째 되는 계명이요 둘째도 그와 같으니 내 이웃을 내 자신과 같이 사랑하라. 이 두 계명이 온 율법과 선지자의 강령이니라. お読みしますね。心を尽くし、命を尽くし、思いを尽くして、あなたの神である主を愛しなさい。これが最も重要な第一の戒めです。第二もそれと同じように重要です。あなたの隣人を自分自身のように愛しなさい。律法全体と預言者はこの2つの戒めにかかっているのです。 예수님께서는 십계명을 두 문장으로 요약하셨습니다. つまりイエス様はこの10回をたった2つの言葉で要約されたのです。 하나님을 사랑하라, 이웃을 사랑하라. それは神様を愛しなさい。もう一つは隣人を隣人を愛しなさい。この2つです。 이 둘은 둘이 아니고 하나입니다. そして実はこれはバラバラではなく2つで1つ表裏一体です。 십계명이 돌판에 새겨졌다면요, 예수님께서는 이 말씀을 우리의 마음판에 새기셨습니다. イエス様は神様はこの10回を石の板に刻まれましたが、イエス様はこれを私たちの心に刻んでくださいました。 그런데 하나님께서는 십계명을 말씀하시기 전에 먼저 자신을 이렇게 소개하셨습니다. ところで皆さん、神様はこの10回をイスラエルのためにお与えになる前にご自身を自己紹介されています。 나는 너를 애굽 땅 종되었던 집에서 인도하여 낸 내 하나님 여호와이니라. 2節にありますね。私はあなたをエジプトの国、奴隷の国から導き出したあなたの神、主である。 하나님께서는 먼저 우리에게 명령하지 않으셨고요. 먼저 구원의 역사를 보여주셨습니다. 神様はまず私たちに何か命令を与えたわけではないのです。まず一番初めに私たちを救ってくださったのです。 이 말씀은 뭐냐면 내가 먼저 너희를 사랑하였다라고 선언하신 것입니다. つまりこれは新約聖書の中に私がまず初めにあなたを愛したというこの言葉と一緒ですね。 그리고 이스라엘 백성에게 그 사랑을 기억하며 살아가라고 말씀하시는 것입니다. つまりイスラエルのために私がまずあなたを愛したんだよというこの愛を忘れずに生きていきなさいとそのように教えられたのです。 그러니까 십계명은요, 하나님께 사랑받은 민족이 살아가는 방식에 대해서 말씀하시는 것입니다. ということは皆さん10回というものは神様から愛を受けた民がどのように歩んでいくのかその生き方を教えてくれたものが10回だということが言えます。 여러분들이 많이 들었고 잘 알고 계시다시피 앞에 네 계명은 하나님과의 관계에 대해서 말씀하고 계십니다. もうこの10回の一つ一つのこの解説はもう皆さんよくいろんなところで見て聞いてご存知ですよね。皆さんがご存知の通り前半の4つの戒めは神様と私たちの関係についての内容です。 이런 내용이죠. 하나님을 섬기고 하나님만을 섬기고 우상을 만들지 말며 하나님의 이름을 함부로 부르지도 말고 안식일을 거룩하게 지키라는 말씀입니다. つまり前半の初めの4つは神だけ いわゆるエホバだけを礼拝し偶像を作ってはならない。そして神様の皆をみだりに唱えたりすることなく、そして安息日を聖なる日として守りなさいとこのようにおっしゃいましたよね。 한마디로 말하면 하나님만을 사랑하라 이런 말씀입니다. つまりこれを簡単に言ってしまうならば
神様だけを愛しなさいという一言です。 여기서 우상을 만들지 말라는 말을 제가 더 강조해서 설명드리겠습니다. ただこの中で偶像を作ってはならないに関しては少し強調して申し上げたいと思います。 우상이라고 하면 인형이나 동상이나 이런 구조물을 생각할지 모르겠습니다. 私たちが偶像と言ったら何かこの人が作ったこうなんか人形とかあと銅像とかをちょっと思い浮かべやすいのですが 여러분에게 하나님이 말하는 우상이라는 것은 돈이 될 수도 있고요. 皆さんが私たちにおっしゃるこの偶像というものは私たちにとってそれが時にはお金になったりもします。 명예일 수도 있고요. ある時は名誉になる時もあります。 가족일 수도 있고요. ある時は自分の家族が偶像になる時もあります。 자기 자식일 수도 있고요. そしてある時は自分自身が自分の偶像になることだってあるのです。 하나님보다도 좋아하는 그 무엇일 될 수도 있습니다. つまり神よりも愛するすべてのものということが言えます。 여러분들이 만약에 하나님의 말씀을 듣고서도 그거 말씀을 선택하지 않고 다른 어떤 것을 선택했다면 그것은 바로 우상에 해당하는 것입니다. 皆さんが御言葉を聞いてその御言葉を理解しながらもでもその御言葉に自分が従えずに自分の心の欲するままを選択するのならばそのものがまさに偶像だということです。 여러분들이 하나님보다 사랑하는 모든 것들은 우상이라는 것을 기억하시기 바랍니다. つまり私たちが神様以上に大切にして愛するものそれらすべてが神の目には偶像だということを私たちは覚えましょう。 그리고 뒤에 6계명은 사람과의 관계를 말씀하십니다. そしてご存知の通り後半の6つは人との人間と人間の関係についての戒めです。 부모를 공경하고 父母を敬いなさい。 살인하지 말며 殺してはならず 간음하지 말고 姦淫してはならず 도둑질하지 말며 盗んではならず 거짓 증언하지 말고 偽りの証言をしてはならない。 이웃의 것을 탐내지 말라고 말씀하십니다. 隣人のものを欲してはならない。欲しがってはならない。 이것은 이웃을 사랑하는 말씀입니다. これらを一言で言うならば隣人を愛しなさい。隣人を愛しなさいという一言です。 여러분 출애굽한 이스라엘 민족 그러니까 노예 생활을 400년 동안 했던 이스라엘 민족이 수십만 명이 이동할 때 얼마나 많은 살인 사건이 일어났을 것이며 얼마나 도둑질이 많았을 것이며 모세가 했던 것처럼 그 수많은 범죄에 대한 재판들을 했을 것이며 이 말씀을 통해서 우리는 그 당시에 이스라엘 민족이 어떻게 처참하게 살았는지를 알 수가 있을 것입니다. 皆さんこれを単に文章として読んではならないんです。なぜならば400年間エジプトで奴隷生活をしてきたこのイスラエルの民が出エジプトをして数万人が突然共同生活をするのです。そしたら皆さんこのモーセがたくさん裁判していましたよね。彼らがどんな生活をしていたと思いますか？殺人事件がどれほど多かったのでしょうか？また強姦やそしてまた物を盗む窃盗事件これらのものがどれほど毎日多発していたのでしょうか。だからモーセがこれに朝から晩までこの裁判をするのに自分は明け暮れて疲れ切ったとそのように書いていましたね。 우리가 한 가지 기억할 것이 있습니다. 私たちがただ一つ記憶しておかないといけないことがあります。 오늘 우리에게 이 10계명, 이 계명은 광야에서 공동체를 이루며 살아가던 이스라엘 민족에게 주어진 말씀이라는 것입니다. つまりこの律法というものはこの荒野でこのようなめちゃくちゃな本当に民が
共同生活をし始める時にこのイスラエルのためにまず与えられた言葉でした。 다시 말씀드립니다. 노예 생활을 하던 사람들이 갑자기 하나님의 공동체를 이루게 되었으니 얼마나 많은 갈등과 분쟁이 있었겠습니까? また繰り返しにはなりますが、この長い間奴隷根性が染みついたこのような人間たちが突然神の共同体を作るというのです。だからもうどれほどのすさまじい汚い問題が頻繁に繰り返されていたのでしょうか。 하나님께서는 그 공동체가 무너지지 않도록 질서를 세워주신 것입니다. つまりこのような汚い共同体が崩れ去らないように神様が秩序というものを与えてくださったのです。 그래서 구약의 율법들을 읽을 때에는 그 시대의 역사적 상황과 하나님의 뜻을 함께 살펴보면서 읽어야 할 것입니다. ですから特にこの旧約聖書を読む時というのは単に読むのではなくて、やはりその時代の歴史的な背景とか、またそこに込められた神様の御心というものを共に照らし合わせて読んでいく必要があると思います。 오늘날에도 어떤 사람들은 구약의 음식 규정을 그대로 지키려고 하는 사람들도 있습니다. そして今この現在でもですね、ある人たちは旧約聖書の食物規定ってありますね。何を食べていいか、何を食べたらダメか、実はそれをそのままそっくりそのままこの現在でも守っている人たちがいます。 그러나 예수님께서는 율법의 참된 목적이 무엇인지를 우리들에게 가르쳐 주셨습니다. しかしイエス様はその律法のその本当の目的、そのことを教えてくださいました。 바리새인들이요, 이 율법을 가지고 그 시대에 맞지도 않는 그 율법을 가지고 그 당시에 이스라엘 민족을 예수님이 오셨을 때 이야기입니다. 올가매는 데 사용했습니다. つまりこのイエス様が生きておられた時代、この旧約時代に神が与えたこのさまざまな律法がありますね。これをいわゆるラビとかいわゆるそのユダヤ教の指導者たちはその時代背景には全く合わないんだけれども、自分がイスラエルの民を縛り上げるためにコントロールするのに簡単なためにこの律法をその当時そのまま適用して用いたのです。縛り上げるためです。 예수님이 바리새인들을 지적하신 부분이 바로 그런 점입니다. イエス様がこのパリサイ人たちのこの問題点を指摘したところがまさにこの部分だったのです。 그래서 예수님께서는 그 율법을 완성하기 위해서 오셨다고 하셨습니다. ですからイエス様ご自身は私はこの律法を完成するために来たとおっしゃったのです。 그러니까 구약에서 주신 말씀이 잘못된 게 아니고 구약에서 주신 말씀을 아는 사람들이 그것을 이용해서 그 백성들을 지배하는 도구로 사용했다는 것입니다. ですからイエス様は本当にこのパリサイ人たちがこのイエス様がこの律法を完全にする方なのに、この、パリサイ人たちはこの律法を自分たちが自分のこのイスラエルの民を縛り上げてコントロールしやすくするために使ったというこのことに対して非常に指摘をされたわけです。 자, 이 말씀을 그대로 우리 한국 교회나 일본 교회로 가져와 보겠습니다. 자, 목사들이 ではこの律法をこの韓国の教会、日本の教会がこれをその通りにこれを用いるならば 제가 목사로서 자신 있게 이야기합니다. 그래. 자기들이 알지도 못하는 하나님의 말씀을 또는 알면서도 성도들을 올가매어서 교회를 유지하기 위해서 얼마나 잘못된 하나님의 말씀을 전하고 있는지 여러분 살펴야 합니다. じゃあこれはイエス様が生きておられたパリサイ人たちだけに当てはまる言葉ですか？違います。今現在韓国でも日本の教会でも牧師たち自身も実はよく理解できていない神のその本質的な意味、それらの律法、また全く合わないものをこの今の現在に適用して
自分が信徒たちをコントロールしやすく、また教会から出れないように、いわゆる縛り付けるためにこの律法というものを信徒の上に縛り付けていくわけです。 하나님의 말씀을 맡기지도 않은 목사들이 아무렇게나 하나님의 말씀을 전하고 있는 경우들을 많이 보게 됩니다. 神様がこのように語りなさいとその御言葉を与えてもいないのに、牧師たちが自らが自分たちが勝手にその御言葉を語り、信徒たちをこう押さえつけていくのです。 여러분은 거짓된 복음을 주의해야 합니다. ですから皆さん、私たちは本当にそのような偽りの自由のないそのような御言葉に対して警戒心を持たないといけません。 거짓된 복음의 특징이 무엇인 줄 아십니까? 皆さん、このようにいわゆる偽りの福音というのはどのようなものなのかご存知ですか？ 듣기도 좋고 聞くにとても良いんです。耳障りが良いんです。 뭔가 깔끔하게 해결되는 것 같은 그런 말씀으로 다가올 것입니다. なんか聞いてたら、もうなんかできるわとか嬉しくなるわとかね、感情的にそういう言葉を非常に簡単にたくさん述べます。 여러분 처음에 하와가 선악과를 따먹을 때 그 기분을 아십니까? 皆さん、少し創世記に戻りましょう。エデンの園でエバが善悪の知識のこの木の実を食べる時のエバの感情はどうだったでしょうか？彼女の心の感情、どんなもの 그 だったでしょうか？ 선악과는 먹음직도 하고 보암직도 한 열매였습니다. それは本当に見るに美しく食べるにふさわしかったとそのように書かれていますよ。 거짓 복음은 바로 그렇습니다. 皆さん、偽物の福音メッセージというのはまさにこのようなものです。 그래서 수많은 사람들이 통일교나 신천지나 이런 이단 종교에 빠지는 사람들이 바로 그런 먹음직도 하고 보암직도 한 그런 것들을 느끼고 빠지게 됩니다. 特にですね、このいわゆる異端と言われる宗教、統一教会とか新天地とかいろいろありますが、特にこのような異端にはまる人というのは、そこの教えがもう見るに美しく、聞くに優しく、そしてまた食べるに甘い、ものすごく聞くだけで嬉しくなる、そのようなものに引っかかっていくのです。 사랑하는 여러분, 언약의 핵심이 무엇입니까? 皆さん、この10回いわゆる戒めの核心となるものは何でしょうか？ 사랑입니다. 皆さん、それは愛です。愛。 율법은요, 하나님께서 우리를 사랑하지 않으셔서 주신 것이 아니라 오히려 우리를 사랑하시기 때문에 주신 선물입니다. このいわゆる律法というのは、神が私たちを愛しておられないからこれを与えられたんじゃないんです。むしろ私たちを本当に愛しておられるからこそ与えてくださったこれは贈り物です。 자, 왜인지 한번 살펴볼까요? 안식일을 생각해 보겠습니다. じゃあまずそのうちの一つ、安息日、安息日についてちょっと考えてみましょう。 노예에게는 쉼이 없었을 것입니다. 皆さん、奴隷にはお休みというものなど当然存在しません。 애굽에서 종살이하던 이스라엘에게 안식일은 상상할 수 없는 날이었습니다. つまり長い間エジプトで奴隷生活をしていたこのイスラエルのためにとっては、安息という言葉を聞いたときに想像もできない言葉だったということを皆さん知ってください。 하나님께서는 너희는 이제 내 백성이다. 그러니 반드시 쉬어라 라고 명령하셨습니다. でも神様は、あなたたちはもう今や私の民なんだよ。だから必ずあなたたちは休まないといけないよとおっしゃったのです。 이것은 하나님의 사랑입니다. 皆さん、これが神の愛です。 우리는 항상 쉼을 하고 있기 때문에 이거 안식일의 기쁨이 얼마나 큰 것인지 쉽게 다가오지 않을 것입니다. 皆さん、私たちは結構休憩する時間がありますよね。休む良い日にちがありますよね。だから私たちにとって安息日と言われても、このエジプトの民、エジプトから脱出した民がこの感じたこの安息日ということのこの重み、この感激、これを私たちは
本当にその通り知ることはできないですよね。 우리는 어느 순간 애굽에서 종살이했던 것들을 잊어버리는 것입니다. つまり私たちはエジプトでそのつまり非常に辛かった時代というものをすぐに忘れてしまいます。 그리고 마치 내 삶의 주인이 나인 것처럼 살아갑니다. そしてまるで自分の人生が自分が主人公、自分が主人のように生きてしまうのです。 그래서 하나님의 계명은 불편해집니다. だから神様のこの戒めを聞くときに非常に何か不快感を感じてしまうのです。 안식도 귀찮아질 수 있습니다. 時にはこの安息日ですら面倒くさいとそのように感じることさえあるのです。 그러나 하나님께서 나를 구원하시고 하나님이 나의 주인이시고 그런 인식을 하게 되면은요, 안식이라는 게 얼마나 감사한 지금 언약인지를 우리가 알게 될 것입니다. つまり自分が神様によって私本当に救い出されたんだっていうことを思い出すならば、この安息っていうものがどれほどこれが感謝なものであるのか、またこの神様がくれたこの戒めっていうのは私たちを縛るためとか重荷ではないのです。これは神様が私たちを愛しているがゆえにくださった贈り物として私たちが受け取ることができるということなのです。 이때 당시에 십계명은 이스라엘 민족 안에서 약자들에게는 얼마나 깊은 소식일까요? 皆さんこの10回というのは考えてください。立場がなかった人、立場の一番弱かった人にとってこれはもうどれほど大きな喜びの戒めだったのか分かりますか？ 그 이스라엘 민족에는 과부와 고아도 있을 것이고요. 힘없는 노약자, 장애인도 있을 것이고요. この中にはイスラエルのこの脱出してきたこの民の中にはですね、もう孤児もいる、そしてやもめもいる、障害者もいる、そして身体的な障害者たちもいる、もうさまざまなありとあらゆる役者、いわゆる弱い人たちがどれほどたくさんこの中に混じっていたと思いますか？ 그 교만한 이스라엘 민족들은 이렇게 생각했을지도 모릅니다. 이런 귀찮은 것을 왜 우리에게 주는 거야? 라고 불평불만했을지도 모르겠습니다. 多分この出エジプトをしたイスラエルの民の中の傲慢な人たちは、なんでこんなめんどくさいものをいちいち俺たちに神は与えるんだと言って、ちょっと本当に怒った者もいたはずですよ。 그러나 먼저 말씀드린 그 약자들에게는 이 십계명이 얼마나 큰 복음으로 돌아왔겠습니까? しかし考えてみてください。そうじゃない。本当に弱い人たち、何の助けもない人たちにとってこれがどれほどの福音と喜びであったか、私たちには想像できるでしょうか。 얼마나 눈물을 흘리면서 하나님께 감사와 찬양을 올려드렸을지 저는 너무너무 상상이 됩니다. そして私はこの御言葉を黙想するときに、本当にこの弱い立場の人たちが神様が10回をくださったときに、もう涙を流して、もう嬉しくて神に感謝して賛美をしながらこの10回を受け取ったことを、もう本当に生々しく想像しました。 여러분 십계명이 아니라 복음이 여러분들에게는 어떤 감격으로 들어오십니까? 皆さんならば、皆さんにとってこの福音、この救いの御言葉は皆さんにとってどのような感激を今ももたらしていますか？ 여러분 오늘 세 곡의 찬양을 했는데 찬양하는 동안에 얼마나 여러분의 마음속에 기쁨과 감사가 있었습니까? 今日私たち本当に賛美、本当に素晴らしい賛美でしたね。でもただ素晴らしかったんですか？この素晴らしい賛美、歌詞の中で歌詞の歌いながら皆さんの心にどんな感激が生まれたんですか？これが問題です。 여러분의 신앙의 척도는 바로 찬양할 때 여러분들의 마음이 어땠는가에 달려 있습니다. 私たちが自分の信仰がどのような状態であるのかをチェックする一つの方法は、賛美をするときに皆さんの心がそれに対してどのように反応するか、これで自分の今の信仰の状態をチェックすることができます。이
십계명을 받았던 이스라엘 민족 중에서 정말 감격하면서 하나님께 감격했던 사람, 부자이든 가난한 사람이든 정말 이것이 하나님께서 주신 감사의 율법이요 계약이라고 찬양했던 사람들이 바로 정말 진정한 하나님의 백성이었을 것이라고 저는 생각합니다. この10回を神様がくださった時にそれが貧しいとか貧しくなかった金持ちだとかそんなの関係がないです。でもこれをいただいた時に本当に喜んで、ああ神様ありがとうございますと感激して涙を持って喜び踊ったものがまさに神の民となったのです。 오늘 하나님께서는 우리에게도 말씀하십니다. 今日神様は私たちにも同じようにおっしゃいます。 나는 너를 종되었던 집에서 인도하여 낸 하나님이다. 私はお前たちが奴隷であったその中から暗闇から救い出した神であると私たち一人一人に言われます。 저에게는 오늘 이렇게 들려옵니다. そしてまた私にもこのように神はおっしゃいます。 나는 너를 죄와 사망에서 구원한 하나님이다. 私はあなたを罪と死から救い出した神であるとそのように私たちに言われます。 그러므로 우리는 다시 하나님을 바라보고 사랑하면서 살아갑시다. 皆さん今日もう一度私たち神様の方に目を向けてそして神様のこの愛の方向に向かって一緒に歩み出そうではありませんか。 그리고 우리 이웃을 내 몸과 같이 사랑하며 살아갑시다. そしてこの隣人これらの隣人を自分の体のように大切にしようではありませんか。 그것이 십계명의 정신이며 예수님께서 완성하신 사랑의 계명입니다. これこそが10回の精神でありまたイエス様が成し遂げたこの完成した愛の戒めなのです。 오늘 말씀의 핵심은요. 하나님의 구원의 역사가 먼저 있었고 그 후에야 비로소 언약이 주어졌다는 것입니다. つまり今日の御言葉の中心はまずはじめに神様の救いの技がまず成し遂げられました。その後にこの契約をお与えになったということです。 이 말씀은요. 하나님의 백성이 아닌 사람에게 주어지는 것이 아닙니다. この契約言葉というのは神の民ではない人には与えられませんでした。神の民に与えられたのです。 이제부터 이 언약의 말씀으로 해방을 누리시기를 바랍니다. どうか皆さんがこの契約というもの本当の意味ですね。本当にそこから皆さんが解放されていってほしいなと思います。 이제 우리를 애굽에서 인도하신 하나님을 찬양하고 우리를 죄에서 구원하신 예수 그리스도를 찬양하는 저와 여러분들 되시기를 주님의 이름으로 축원드립니다. 私たちをこの地上のエジプトから導き出してくださった神様を共に褒めたたえながらまた私たちをこの罪と死のこの束縛から救ってくださったイエス様を賛美しながら私たちそのように生きる一人一人となりたいなと思います。 기도하시겠습니다. お祈りいたします。 할렐루야. 하나님 아버지 ハレルヤ天のお父様 복음의 깊은 정수를 알게 하시고 깨닫게 하심에 감사드립니다. この御言葉の本当に真髄深いところのものを今日あなたが明らかにしてくださいましたことを感謝いたします。 우리의 연약한 믿음을 굳건하게 세워주시기 원합니다. 私たちの弱いこの揺れる信仰をあなたが固くしっかりと立て上げてください。 거짓 복음에 넘어지지 않게 하시고 また偽物の偽りの福音にたやすく流されることがないようにしてください。 겸손한 하나님의 사랑에 우리가 새 생기를 가지고 살아갈 수 있게 되기를 원합니다. 私たちがこの謙遜さの中にあってあなたのこの愛にしっかりとしがみついて立つことができるようにしてください。 우리 사라의 집 교회와 또 예수님의 파레트 교회가 굳건히 세워지게 하옵소서. このサラの家とイエス様のパレット教会がしっかりとあなたの中に結びつくようにしてください。 감사드리며 주 예수 그리스도 이름으로 기도드리옵나이다. 感謝してイエス様のお名前を通してお祈りいたします。 아멘. アーメン。